기침이 2주 이상 지속되면 되게 피곤합니다. 기침을 한다는 얘기는 기관지가 폐를 보호하는 과정인데 그 과정이 오랫동안 지속된다 그러면 호흡 근력이 이제 피곤해지기 시작하고 호흡 근력이 피곤해지다 보면은 결국은 몸 전체에 처지고 우울하고 불안하고 무섭고 힘들어지거든요. 그래서 기침 2주 이상을 할 때는 기관지하고 폐의 문제가 아닌지 확인을 반드시 해보시고 기관지하고 폐의 문제가 아니다 그러면 내가 어떻게 기침하는 상황에서 벗어날 수 있는지 아주 간단한 가장 많은 예를 말씀드리면 목이 마르면 기침합니다. 그리고 목이 마르지 않으면 기침하지 않습니다. 일반적인 경우에는 기관지하고 폐 쪽에 문제가 있나 없나 2주 이상 넘어지는지 꼭 확인해 보시고 문제가 없다 그러면 내가 생활 습관을 바꿔서 기침하지 않도록 노력하시면 금방 회복되실 겁니다.